예, 안녕하십니까. 세계 1위 차트 개발자 차트업입니다. 제가 이렇게 지금 완전히 편집 안 하고 라이브로 녹화를 하고 있는데 세계 1위라고 이렇게 말을 하는 부분에 있어서 굉장히 자연스럽죠? 이런 말을 하면서 너무 자연스러워서 제가 졸리기도 해요. 그래서 저는 워낙에 보여준 게 많았기 때문에 그래서 제가 지금 하고 싶은 말씀이 뭐냐면 여러분들이 이제 이 수식을 만들어서 뭔가 회원들을 이제 들여온다는 게 뭔가 촌스럽다고 느껴질 수가 있는데 일단 이 수식 시장이 시작된 지가 벌써 3년 정도 한참 이제 만들어진 지가 이제 유행했던 게 3년 정도 됐던 것 같아요. 그래서 제가 이 시장을 망가뜨린 주범이고요. 아시는 분들은 아시다시피 뭐 구독자도 얼마 없어 보이고 조회수도 얼마 안 나와 보이는데 뭐가 주식시장을 없앨 수가 있었냐. 아시는 분들은 아시다시피 영상 조회수는 그렇게 많이 안 나와도 쇼츠 같은 경우가 막 1000회 이상은 기본으로 나오기 때문에 조금 해외 선물에 대해서 관심 있는 분들은 허구한 날 그 검색창에다 해외 선물 검색하시기 때문에 쇼츠에 제가 항상 그 다른 업자들의 그 부족함들을 까고 그런 애들이 과도한 금액을 설정하고 그런 부분에 있어서 뭐 주식 단테라고 검색기 파는 놈도 있었고 800만 원 정도에 이제 팔았고 그리고 가장 많이 알려졌던 골든 서퍼도 이제 패키지로 가입하면 1800만 원 평균 한 900만 원 정도가 가장 최소 금액이더라고요 보니까. 그래서 그런 금액들을 가진 그런 차트들이 판매하는 게 이건 진짜 사기고 그리고 이평선이나 MACD 그런 단순한 그런 지표 갖다가 여러분들 현혹하는 거다. 조금만 공부해보면 저 새끼들 다 구라치는 거 여러분들 다 알 수가 있다. 이렇게 제가 그런 거를 다 낱낱이 까발리고 한 업자는 제가 걔는 한 구독자 1000명, 9000명 정도 있었고 차트 가격은 한 800만 원 정도에 팔았었어요. 그 새끼가 보통 그냥 정가는 이제 1000만 원이고 할인은 뭐 800만 원 이 정도로 많이 하더라고요. 그래서 그 새끼가 차트가 완전히 시그마라는 그런 증권사에서 그냥 여러분들이 편하게 이용할 수 있는 지표 갖다가 설정한 그런 차트에 불과하다. 저런 거는 나한테 팔면 나 2만 원에도 내가 팔면은 만 원에도 안 팔겠다. 이렇게 공표를 하면서 실제로 그 새끼가 이제 완전히 코인으로 도망가 버리게 만든 제가 그렇게 하나하나 정의 구현도 하고 이 어느 정도 대여 계좌의 카르텔이 있잖아요. 그 카르텔들이 뭐 이런 차트 알록달록하게 해서 많이들 깼었는데 그 부분에 대해서 완전히 전멸시켰다 보시면 됩니다. 제가 그래서 그 부분에 대해서 제가 이 시장 자체를 완전히 없앴다 보시면 되고 그리고 수식이라는 것이 결론적으로 증권사에서 이렇게 이 툴을 이용해서 증권사에서 만들 수 있는 그런 툴을 이용해서 만든 거일 뿐인데 왜 굳이 내가 여기에 가입을 해야 되지? 라고 생각하시면은 첫 번째 여러분들이 이제 좀 편견을 없애야 돼요. 노이즈라고 하죠. 일단 구독자가 작아 보이는 것 그리고 조회수가 작아 보이는 것 그런 부분들에 있어서 댓글이 없다는 것 그런 부분에 있어서 노이즈를 쳐내야 돼요. 그런 부분들에 있어서는. 그래서 그리고 제가 항상 말했잖아요. 여러분들이 얻을 것이 뭔가 그게 가장 중요한 것이고 나머지 뭐 댓글 수나 조회수 그런 것들은 다 노이즈예요. 그리고 저를 뭐 이제 안티가 제가 당연히 있죠. 제가 이제 하도 그런 시장에 있어서 압도적인 실력으로 다른 애들을 그냥 애기들로 만들어 버리니까 저에 대해서 억지로 싫어하는 분들도 에이 거짓말이겠지 이렇게 기대하시는 분들이 있었을 텐데 거기 판매되어 있는 페이지에 나와 있는 판매 전부 다 이루어진 게 맞고요. 근데 그 판매 자체가 제가 모두 다 받지 않고 이 테스트를 해요. 그래서 평생 함께 할 수 있는 그런 회원분인지 그런 테스트를 하면서 많이 쳐내죠. 그래서 저는 이 판매에 대해서 그렇게까지 생각을 하고 있는 그런 사람이 아니고 거기에 목매는 사람이 아니고 우리 그런 시스템에 함께 할 사람들을 찾아서 오래 갈 수 있는 사람인지 저도 이제 거르는 과정을 굉장히 엄격하게 하기 때문에 빚이 있으면 당연히 쳐내는 건 당연하고 그런 부분에 있어서 엄격하게 하는데도 회원분들이 그만치 많이 들어온 거는
하나 과장 없이 사실이다. 다만 이번 달에는 약간 그니까 좀 디바인 차트 같은 경우에는 회원분이 안 들어오긴 했는데 지금 회원분 자리가 한 분 남아 있어요. 한 분 들어와 있고 지금 그러니까 가장 최근에 이제 디바인 차트 세 분 그 코칭이 끝났죠. 기존에 구매하시던 분들 중에서 세 분을 추려서 이렇게 코칭 시스템 그 진행했던 거는 이번 달에 끝났고 이제 새로운 그 분기에 기수들을 모집해야 되는데 한 분은 들어와 있는데 지금 두 분 정도 추가로 이제 들어오면 좋겠다 이렇게 말씀을 드리고 무조건 디바인 차트만 구매하라는 게 아니겠죠. 디바인 차트만 이제 구매하고 가입하라는 게 아니라 블럭 차트로 먼저 시작을 해보시고 그 다음에 이제 거기에 대해서 믿음이 생긴다 그런 부분에 있어서 디바인 차트로 업그레이드 하라는 것이죠. 그래서 이런 시스템들이 그 촌스럽다 이렇게 생각하기에는 제가 워낙에 그 재생 목록에 보시면 알다시피 실계좌로 모의 투자로 그거를 이뤄내기 힘든 1년 이상의 확률을 통해서 제가 직접 증명을 했고 하루에 4번 이상 진입을 한 거를 싹 다 공개를 해버렸어요. 그리고 그거 다 쥐고 나서 이렇게 흔들면서 HTML은 그 증권사에 그렇게 쫙 나와 있는 그런 뭐 수익 인증 그런 거는 조작이 가능한데 제가 하나하나 이렇게 잡고 흔드는 거는 HTML 뭐 F12 관리자 그런 코딩으로 그렇게 조작할 수 있는 부분이 아니다 보니까 제가 실제로 다 증명을 했고 또 제가 말씀드리고 싶은 게 뭐냐면 수익 금액만 이제 쫓아갈 거면은 제시 리버머 이상을 이제 벌고 나서 그 금액을 자랑하던가 적어도 여러분들이 직접 배워서 내가 얻는 게 뭔지를 항상 생각을 하라 했잖아요. 제가 조회수, 댓글 그리고 뭐 그런 것들 다 노이즈라서 쳐내고 나서 그래서 내가 얻을 것은 무엇인가 항상 이제 수익 금액에 여러분들이 쫓겨서 눈에 멀어서 그 전문가들에게 등록하고 나면 어떻게 됐어요? 죄다 1%의 그 실력 향상도 없고 실력 향상이 1%도 없고 어차피 여러분들이 나중에 스스로 연구하고 나면은 여러분들이 스스로 깨우칠 수 있는 부분들이에요. 그런 것들을 그냥 걔네들이 그냥 그 꺼드럭대면서 알려주는 거 배웠을 뿐이고 솔직히 말씀드리면 걔네들이 알려주는 거 여러분들이 조금만 시간을 내면 다 스스로 배울 수 있는 것들이에요. 근데 그 부분에 있어서 가장 차별점이 되는 부분이 뭐냐면 결론적으로 여러분이 아무리 평생을 연구해도 확률적인 부분에 있어서는 이 기록을 따라갈 수 있는 방법이 없다는 것이죠. 그리고 심리적으로도 매일매일 변하는 게 심리다 보니까 내가 오늘 투자할 수 있는 시간은 몇 시간인지 내가 오늘 기분은 어떤지 그리고 장의 종류에 따라서 심리가 계속 변하기도 하고 그런 부분들을 일관되게 조절할 수 있는 것이 시스템이라는 것이죠. 그래서 안 믿는 부분에 대해서는 어쩔 수 없어요. 왜냐면 유튜브라는 공간 자체가 내가 영상을 클릭하고 나서도 이 영상이 나한테 도움이 될 영상인지 아닌지 의심을 하고 클릭을 하잖아요. 그런 부분에 있어서는 뭐라고 하는 건 아니지만 여러분들이 직접 돌아보지 않고 그냥 뭐뭐 하겠지 조회수가 작으니까 편견을 가지는 거 그리고 댓글이 작으니까 구독자가 작으니까 편견을 가지는 것 자체는 여러분들이 접어두셔라. 여러분들이 자세하게 알아보지 못했기 때문에 진짜를 발견하지 못한 거고 이 선물 시장에선 제가 말씀드렸다시피 수익 금액으로 자랑할 거면 권총으로 자살한 제시 리버머 이상의 수익을 냈으면 수익 금액으로 자랑할 수 있는 부분이고 가장 중요한 것은 결론적으로는 저 스스로나 여러분이 배우는 입장인 여러분의 입장에서나 가장 중요한 것은 확률을 꾸준하게 높은 상태로 유지할 수 있는 시스템을 만들었냐 안 만들었냐가 가장 중요한 부분이다. 그래서 그 부분에 있어서 여러분들이 이제 보실 때 예전에는 이렇게 양쪽이 이렇게 잘려있던 그런 화면이었을 거예요. 그래서 그 부분에 대해서도 지금 해결했으니까 앞으로 라이브 할 때도 좀 재미있게 볼 수 있을 거고 이전에는 이제 여기 양옆에가 좀 잘려 있었죠. 그래서 아무리 좋은 그런 내용이 있더라도 약간 보는 재미 자체가 좀 몰입도가 떨어지다 보니까 약간 여러분들이 오래 머무를 수 없었을 것 같은데
그 부분에 대해서도 해결을 했고, 또 이제 너무 1대1 코칭만 이제 하다 보니까 여러분들이 참여하는 느낌이 없으니까 이제 제가 혼자서 해설하면서 예전처럼 이제 여러분들이 채팅하는 것들 다 들어주고 상담해드리고 할 테니까 그 부분에 있어서 여러분들이 라이브 이제 좀 주목해서 보시면 되겠고, 가장 최근에 라이브도 한 20명 30명 정도 보더라고요. 근데 1대1 코칭만 쭉 했을 때는 여러분들이 약간 피로감을 느끼는 것 같아 보이더라고요. 그래서 물론 이제 두 분 정도 디바인 더 들어오시면은 코칭 이제 일주일 3번 로테이션 돌아가는 걸로 집중적으로 하겠지만, 그 중간중간에 이전에 이제 제가 혼자 이렇게 해설해드린 거, 장세 해설해드리고 여러분들 채팅 뭐 반응해드리고 하는 부분에 있어서 예전보다는 이제 자주 할 테니까 그런 부분 라이브 잘 보시고, 항상 노이즈를 걷어내고 구독자, 조회수, 수익 금액 그런 것들은 여러분들에게 이식되는 거에 있어서 아무런 도움이 안 돼요. 다 같이 여러분들에게 해를 끼치는 애들밖에 없잖아요. 일례로 들어보면 조회수 높고 구독자 높은 사람들 중에서 전인구, 내일은 투자왕, 단테, 이 정도 이제 가장 그 인간적인 부분에 있어서 공감을 할 수 있는 그런 영상들을 많이 올리다 보니까 인간 지표로 활용하기 좋은 사람들이 구독자가 높고 조회수가 높을 수밖에 없는 거예요. 그래서 그런 부분들에 있어서 제가 영상을 이제 과거에서부터 계속 올려오면서 조회수, 구독자 그런 것들은 다 쓸데없는 거다. 그리고 저 자체가 이런 시스템을 완성을 시킨 사람이라도 유명해지고 싶지가 않다. 왜냐면 유명해지면 어떻게 될지가 저는 알고 있어요. 그러니까 이 시스템 자체가 이 희소성 가치가 희석되는 것은 물론이고, 제가 유명해지면은 이 시스템이 노출이 되고, 그 노출이 되면은 또 대응을 또 하겠죠. 시장 자체가. 그 문제도 있고, 또 이 증권사 카르텔에 의해서 여러분들을 현혹하는 그런 강의 업자들이 있죠. 그런 업자들에 의해서 이런 시스템이 퍼지게 돼 있어요. 유명해지면은. 그래서 그런 부분에 있어서 극도로 좀 제가 폐쇄적으로 만들려고 하고, 가격 자체도 이미 우리 회원분들이 입증했듯이 회원분들의 그 통화 영상들도 다 녹화가 돼 있고, 여러분들이 요즘에 AI 시대다 보니까 똑똑해졌잖아요. 이 모든 그 개인들이 다 똑똑해졌는데, 그 부분에 있어서 여러분들이 요즘에는 그 이렇게 말을 하는 데 있어서 그게 진짜로 얘기하는 건지 거짓말로 얘기하는 건지 그 중간중간에 호흡을 통해서 진짜고 아니고를 이제 심리적으로 걸을 수 있을 정도의 그런 이 지능들이 되다 보니까 그런 통화에 있어서 그런 미세한 진짜인지 거짓인지 그런 것들을 판단하는 거, 골든 서퍼에서 그냥 뭐 연기자 섭외해가지고 그렇게 수익 냈다고 하는 그 영상 자세히 보시면은 그 리도동동이라고 유튜버 닮은 그 남자 하나가 나와가지고 좀 껄렁껄렁하게 생긴 애가 딱 보니까 딱 봐도 연기자인 그런 시선 처리, 호흡 그런 것들, 목소리 그런 것들이 다 티가 나잖아요. 그런 부분에 있어서 구분을 한번 해보시고, 앞으로 라이브도 좀 이제 화면도 고친 만큼 화면도 조정을 했으니까 좀 재미나게 보시면서 여러분들이 이제 직접 수식 이렇게 조금씩 만들어서 본인만의 시스템을 만들었지만 그 시스템과 이 시스템의 그 넘사벽 갭 차이를 직접 확인을 해야지 여러분들이 이제 직접 등록하고 싶은 욕구가 생길 거고, 그런 부분에 있어서 실제로 여러분들이 신중하게 판단하고 이 신청을 하시란 말이죠. 대충 그냥 간 보려고 좋아 보이니까 한번 상담만 받아봐야지 이런 느낌 말고, 완벽하게 신중하게 판단한 다음에 그 다음에 상담 신청을 하도록 하세요. 그런 부분에 있어서 이전보다는 제가 조금 여러분들한테 신경을 써드릴 테니까, 제가 지금까지는 그냥 워낙에 판매에 대해서 그냥 관심이 없었고, 제가 대표지만 기존에 있는 아카데미 회원 갖다가만 사실 계속 운영을 해도 되지만, 그냥 여러분들이 이렇게 지나가면서 보면서 그냥 중간중간에 나가면서 이렇게 안 믿으면서 나가는 거 보면은 제가 이 안달나기보다는 한 명 한 명이 다 불쌍해요. 불쌍하고 이 시장에서 성공할 수 있는 확률 자체가 중기적으로도 1% 미만이다 보니까
모두가 다 실패하고 있는 상황일 거고, 그 중에 좀 오래돼 있고 오래 경험을 해봤고 자존심이 높다 낮다 그 정도 차이지 다 하나같이 읽고 있거든요. 그런 부분에 있어서 저는 완전히 이제 극과 극으로 차별이 된다는 거를 라이브 계좌 인증으로 인증을 해놨고요. 마이크로 한 계약 갖다가 하루에 40만원 50만원 버는 게, 그게 지금 장세에서 강아지나 송아지나 벌고 있는 주식 시장이니까. 지금 장이 이게, 조금만 선물하시는 분들은 아실 거예요. 이게 진짜 모든 증시의 장 중에서 아주 극히 일부일 부분이라고. 이 일부일 부분이 주식 시장에서, 그러니까 이 일부일 부분에서만 선물이 무시되는 것이지, 사실은 선물만큼 실력만 있으면은 장세 상관없이 계속해서 벌어갈 수 있는 그런 상품이 주식 시장과는 이제 비교가 되지 않을 정도로 선물이 그 정도로 메리트가 있어요. 그래서 이 어차피 평생 시작할 수밖, 한 번 시작하면은 평생 할 수밖에 없는 이 선물 시장을 지혜롭게 진짜 능력을 알아봐서, 여러분들이 이 시스템을 제대로 알아봐서 가입을 하든지, 아니면 99%의 대중처럼 그냥 사기겠지, 사기겠거니 이렇게 가볍게 생각하면서 나가는 그런 불쌍한 사람들이 될지, 여러분들이 신중하게 보시고, 저는 그냥 대충 보고 그냥 찔러보는 듯이 상담 신청하면은 저는 좀 과감하게 쳐내는 편이에요. 그래서 신중하게 보시고, 우리 아카데미에 대해서 좀 지식이 있는 상태에서, 제가 대화가 좀 되는 사람을 이제 상담을 하는 상태에서, 아, 이분은 진짜 제가 민망할 정도로, 제가 한 분 한 분 다 민망하게 챙겨드리거든요. 보통 사기꾼들은 자기들의 커리큘럼이 빈약한 걸 알기 때문에 모든 99.100%의 이 업자들은 다 건성건성 여러분들 한 분 한 분을 대해요. 그래서 운 좋게 좀 빵 터져서 한 분 한 분이 이제 들어와서 본인들이 케어를 해주는 상황이 됐든 간에, 한 분 한 분을 대충 케어하고 수익을 못 내면 너네가 못한 거다 이렇게 핑계를 대는 업자들이 대부분인데, 저는 그 후기, 글자 후기들도 이제 사이트 가보시면은 후기들도 읽으면 알다시피, 가장 높은 단계인 1200만원짜리 구매한 회원분도 이 1200만원 자체가 아깝지 않을 정도의 시스템, 그것들이 다 하나하나 거짓없이 한 분들이 다 한 분 한 분 다 올려주신 그런 글귀이기 때문에, 그 부분에 대해서 제가 신규를 받는 거에 있어서는 미적지근하지만 제가 별 관심 없기도 하고, 솔직히 들어오는 분들 이제 제가 좀 테스팅도 하고 나서 그분들이 아 괜찮은 분들이다 해서 가입을 시키고 나면은 민망할 정도로 챙겨줘요. 이제 이게 평생 시스템이기도 하고, 업그레이드 할 부분 생기면은 바로바로 업그레이드 공지해드리고, 원하시는 분 있으면 한 분 한 분 다 애니데스크로 업데이트 해드리고, 완전히 밀착 시스템이죠. 그래서 이 시스템 자체는 일단 제가 말씀을 드렸다시피, 남에게 있어서 배우는 점에 있어서는 가장 최상의 서비스를 해드린다고 보시면 돼요. 왜냐면 수익 금액을 자랑할 거면 제시 리버모어보다 더 벌 거면 자랑을 해라고 제가 말씀을 드렸잖아요. 일단은 그럴 수 있는 전문가나 기관 트레이더가 전무하죠. 수익 금액을 자랑할 수 있는 사람들은 금융시장에서 아예 없는 거예요 지금. 근데 그 부분에 있어서 수익 금액을 자랑하지 못하면 결론적으로 실력은 어디에서 나느냐, 결론은 확률이에요. 확률. 그것도 고빈도로 들어갔을 때 일정하게 꾸준하게 알파를 안정적이게 창출할 수 있는 그 능력, 그리고 그 능력을 시스템으로 완성을 시켰다면은 그거는 훨씬 더 무결이 되는 것이겠죠. 예, 결점이 없게 되는 것이겠죠. 그래서 그 부분에 있어서 완성시킨 부분이 워낙에 뭐 어떤 세계에 있는 그 교육 시스템을 만든 사람보다 제가 뛰어나기 때문에 세계 1위라고 당당하게 얘기를 할 수가 있는 겁니다. 그래서 그런 부분들에 있어서 안 믿는 분들은 이제 불쌍하지만 직접 자신들의 그런 그
앞가림 하기 위해서, 어차피 이 선물 시장에 한번 발들여 놓으면 평생을 못 끊는 게 이 선물 시장이에요. 그래서 본인들 앞가림 잘 하실 수 있는 똑똑한 분들만 이제 모집하니까. 그리고 이제 디바인 차트 한 분 들어와 있고 두 분 더 추가적으로 들어오시면은 코칭 1대1 코칭도 진행할 거니까 거의 뭐 실력 향상과 수익을 실질적으로 진짜 뭐 몇 달간에 몇 억 벌었어요 이런 허황된 수익이 아니라 진짜 당일에 내 계좌에 마이크로 한 계약 갔다가 30만원 40만원 찍혀서 인출할 수 있는 부분에 있어서는 제가 세계 최고니까 그 부분에 대해서 민망할 정도로 케어해주면서 계속 제가 끌어올려 주니까 걱정하지 마시고 이제 편안하게 한번 신청을 해보시기 바랍니다. 근데 그 전에 아카데미에 대해서 여러분들이 영상 많이 보시고 대충대충 건성으로 상담할 생각하지 마시고 완벽하게 꼼꼼하게 본 다음에 그 다음에 상담 신청하도록 하세요. 고맙습니다.